উগ্গা লই ফেলাইয়ে। ইবা হদ্দে, আরে, এই মানুষ তো দাড়ি টুপি বেগ্গুন মজবুত আছে। ফাগড়ি টাগড়ি একবারে বেগ্গুন ক্লিয়ার দেখি। কিন্তু ভিতরর ইমান তো হাই ফেলাইয়ে ধর্ম বিয়ারি অলে। ধর্ম বিয়ারি অলে তো ইতারার ভিতরর ইমান, এক্কা বড় গরি হঅ না। দাড়ি টুপি কিন্তু বেগ্গুন, হনো মিক্কা বাদ নাই। মাঝে মাঝে বউত মসজিদত যাইয়েরে শহরে বাজারে চাইয়ো। তোঁয়াত্তে মনে চাআদ্দে উগ্গা রসুলর আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইলে উগ্গা চোগত কি দিবার লাই? চুমা দিবার লাই। ধর্ম বিয়ারি মলইতে এন ফরিবেশ গরি ফেলাইয়ে। তোঁয়াত্তে ডরে আর উগ্গা চুমা দিয়ানি আইস্তো ন, ইতারা কেউ ন দে। তুঁই আর ডরে দিতে ন দে। হনো ভুল না? আর হদুয়া মইসত দেইবা দে, ফরজ চান ফরাই দে ভাই। কি মুনাজাত? ইন্দি তো ফিছদি দরজা এক্কান বানাইলে কি নামাজর লগে। এনে সালাম ন ফিরে এন দুঁর মারি দে ভাই। যেন মুসল্লি অলর লই 40 বছরর মামলা চলের ফান। মুনাজাত নাই। চুমা তো নাই দে নাই, সম্মিলিত মুনাজাত নাই। আফসোস। দাদা হুজুরে হদ্দে গুন তো দাড়ি টুপি ঠিক আছে, কিন্তু ভিতরে হাই ফেলাইয়ে, হঅ না। হাই ফেলাইয়ে, ভিতরর ইমান, হুব্বে রসুল হারি ফেলাইয়ে। এশকে রসুল ভিতরত্তু ধর্ম বিয়ারি অলে হাইয়েরে দাফন গরি দিয়ে। শেষ পর্যায়ে দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এই মানুষ এগুন বাংলার মানুষ।